เนินมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าใจ๋ญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุออนไลน์ของวัดฝายหิน www.faihin.com แล้วก็เข้าไปตี้เว็บไซต์ของวัดวังสิงห์คำ ตลอดจ๋นปี้น้องตี้ฮับฟังต๋ามหอกระจายข่าว ต๋ามเสียงต๋ามสาย ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ อยู่ในเวลานี้ ซึ่งรายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน น้อมนำเอาธรรมะสารธรรมคำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำกู้วัน เจียงใหม่ ละปูน ลำปาง ฟังกั๋นยามเมื่อเจ๊า 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นยามเมื่อค่ำเมื่อคืน ขออนุโมทนาบุญเน่อ กับป้อออกแม่ออกศรัทธา ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด เวลาขณะนี้ก็ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกก็ลุกเน่อ ลุกกั๋นได้แล้ว ตื่นกั๋นได้แล้ว เวลานี้เป๋นเวลาของคนละ จะต้องตื่น แสงเงินแสงทองจับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาเถิงแล้ว ก็จะต้องลุกจากก๋านตื่นนอน ลุกจากก๋านหลับนอนจากตี้นอน เปื้อปฏิบัติภารกิจหน้าตี้ของแต่ละท่านแต่ละคน เวลานี้เป๋นเวลาของผี ผีจะเข้านอนแตนแล้ว ก็ลุกกั๋นได้ มนุษย์คนเฮาตื่นกั๋นได้แล้วเน่อ 6 โมงป๋ายลุกเน่อ ใผยังบ่ลุกลุกเน่อ ลูกหลานตานเต้า ไปฮ่ำไปเฮียนกั๋น ต๋ามกิจหน้าตี้ของใผของมัน ในช่วงนี้ตี้ก่ำลังฮิตก่ำลังฮอตกั๋นก็ ข่าวคราว ตุ๊เจ้าเปิ้นจักระฆัง ตี๋ระฆัง จักเด็ง กำเมืองฮ้องจักเด็ง ก่ำลังปะโต ฮอตกั๋นติดอันดับดังไปทั่วโลก ตุ๊เจ้าเปิ้นจักระฆัง ตี๋ระฆัง เป๋นสัญญาณบ่งบอกทำกิจวัตรประจ๋ำวัน เป๋นสัญญาณบ่งบอกศรัทธารุ่งอรุณวันใหม่มาละลุกทำภารกิจ อันบางท่านบางคนก็ไปว่าสัญญาณรบกวนหั้นเนาะ อันเนี้ยเปิ้นฮ้องว่าหมู่ผี หมู่เมื่อคืนเป๋นนกจั่น เมื่อวันเป๋นนกเก๊า เวลาเปิ้นหลับเปิ้นนอน บ่หลับบ่นอน เซาะออกล่าหากิ๋น ยามค่ำยามคืน เวลาเปิ้นจะลุกตั๋วจะนอน มันเลยไปปิ้นของเปิ้น แล้วก็บ่ฮู้เงื่อนเก๊าเหง้า จารีตประเพณีวัตรปฏิบัติ ตี้ตุ๊เจ้าพระเณรเปิ้นต้องใจ๊ต้องปฏิบัติ ก็เลยทำเป๋นเรื่องเป๋นราวเดือดร้อนกั๋น ต๋ามบ้านเฮานี่ โดยเฉพาะเจียงใหม่เฮานี่เป๋นเมืองพุทธเน่อ สัญญาณนี่ปอเสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์เตสนาธรรม อันนี้เป๋นเสียงมงคล เป๋นเสียงมังคละ บางทีเปิดเทคเปิดหยังเต้นกั๋นตับละตับคอน บ่เดือดบ่ร้อน เปิ้นจักระฆัง เปิ้นตี๋เด็งตี๋ก้องตี๋ก๋อง บ่งบอกเถิงบุญกุศล ไปเดือดร้อน อันนี้หมู่บาปหนาอธรรม บ่ต้องได้อู้หยังนักหมู่นี้ ก็ฝากไว้เน่อ ปี้น้องญาติโยมตังหลายเฮา เอาละ เข้ามาสู่เรื่องของพระธรรมเตสนา ปื๊นบ้านล้านนาตี้อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ก็ยังอยู่กั๋นในเรื่องของกำพร้าสุรินทกุมาร มาเถิงต๋อนตี้ 9 ผ่านไปแล้ว วันนี้ก็จะขึ้นต๋อนตี้ 10 ก่อนตี้จะได้เตสน์เตสนาในต๋อนต่อไปนั้น ก็ขอนำเอาเรื่องราวในต๋อนตี้แล้ว มาเตสน์เตสนาหื้อ มาอู้มาจ๋าหื้อกับญาติโยมตังหลาย เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระ แล้วเฮาก็จะฟังกั๋นต่อไปตางหน้า จะได้ฮู้เรื่องสืบกั๋นต่อไป ในต๋อนตี้แล้ว สุรินทกุมารได้มาลาป้อฤๅษี เปื้อตี้จะปิ๊กบ้านปิ๊กจองไปตวยเซาะหาแม่ ในระหว่างตางก็ได้ไปปบปะสิงสาราสัตว์ ไปปะผลหมากรากไม้ต่างๆ โพธิสัตว์เจ้าสุรินทะก็เก็บกิ๋นไป จ๋นกระทั่งในต๋อนนี้ก็ได้ไปเถิงยังตี้อยู่ของฤๅษี ก็คือป้อฤๅษี ทุกุละฤๅษี ไปเถิงตี้ทุกุละฤๅษีก็ไปถามสารทุกข์สุขดิบกับป้อฤๅษี ว่า เออ ป้อฤๅษีต้านเจ้า อยู่ป่าเขาลำเนาไพรนี้เป๋นจาใดพ่อง ฤๅษีก็บอก อยู่ป่าเขาลำเนาไพรบ่ตุ๊กข์บ่ยากหยัง เย็นอกเย็นใจ๋ อยู่กับธรรมชาติ บ่มีหยังมารบกวน แม้แต่สิงสาราสัตว์เปิ้นก็บ่เบียดเบียน ต่างคนต่างอยู่ ต่างคนต่างอาศัยกั๋นและกั๋น ยุงเหลือบหยังก็บ่ปอมี แล้วก็ถามไปตางสุรินทะ สุรินทะก็เล่าเรื่องตั้งแต่ต้นจ๋นมาเถิงตี้ดั้นด้นมานี้ ทุกกุละฤๅษีก็เลยอู้จ๋าเถิงเรื่องราวแล้วก็ยก หรือว่าบอกหื้อกับสุรินทะว่า เออ อั้นก็จะขอฝากอุสุภราช เอาไปเป๋นเปื้อนเตียวตวยเน่อ อันอุสุภราชนี้ก็บ่ใจ้ใผตี้ไหน เป๋นลูกของแม่งัว ป้อฤๅษีก็อธิบายเล่าหื้อ จ๋นกระทั่งตึงสอง อยู่ตวยกั๋น ปอจะไปตวยกั๋นได้ สุรินทกุมารกับอุสุภราช ก็ขอลาป้อฤๅษี เปื้อตี้จะเดินต้าเดินตางไปเซาะหาแม่ต่อไป ย้อนกล่าวเถิงตังหน้าระหว่างตางตี้สุรินทะจะไป ก็ยังมีฤๅษีแหมโตนึ่งคือปัณณฤๅษี ปัณณฤๅษีนี่ก็มีอาสรมอยู่ในป่าในเขา แล้วก็มียักษ์โตนึ่ง ยักษ์โตนี้ก็มักๆ ในก๋ามารมณ์ ตวยกับปัณณฤๅษี คือตวยเปิ้น บ่ใจ้ว่าตวยไปอยู่ปรนนิบัตินะ เปิ้นไปไหนก็ตวยถ่อมไปตลอด แม้กระทั่งเปิ้นไปเบา สุมาเต๊อะ กำไทยเฮาปัสสาวะ กำเมืองเฮาคือเยี่ยว ยักษ์ก็ไปแอ่วไปกิ๋นเยี่ยวของเปิ้นอย่างหมู่นี้ จ๋นกระทั่งทำหื้อมีต๊อง บ่มีต๊อง ก็ออกมาก็เอาไปฝากฤๅษี ว่าเป๋นลูกของฤๅษี ปัณณฤๅษี ฤๅษีก็สะดุ้งตกใจ๋ โอ้ ยักษ์นี่มาหาเรื่องหาราว หาโต้ษหาต๋าใส่กั๋น ข้าอยู่ปฏิบัติบำเพ็ญมานี่ บ่เกยไปยุ่งไปเกี่ยวกับอิฏฐินารีอย่างสักอย่าง ฮักษาศีลภาวนามาโดยตลอด มาว่าเป๋นลูกเป๋นเต้าจาใด นางยักษ์ก็อธิบายหื้อไปอย่าง ไปอย่าง ไปอย่าง สุดท้าย ปัณณฤๅษีก็ อ้าว อั้นก็บ่เป๋นหยัง ข้าก็จะฮับเอาเป๋นลูกบุญธรรม แล้วก็ใส่จื้อหื้อว่าพรหมกุมาร ในระหว่างนี้ตางสุรินทะกับอุสุภราช ก็ก่ำลังดั้นด้นเดินตางมา เรื่องราวจะเป๋นจาใด ก้อยฟังกั๋นในต๋อนต่อไป ขอเจิญทุกท่านตั้งอกตั้งใจ๋ กลั่นจิตกลั่นใจ๋หื้อสะอาด แล้วก็น้อมฮับฟังพระธรรมเตสนาเน่อ ณ โอกาสต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา กำพระสุรินทกุมาร ลำดับก๋านมาเถิงต๋อนตี้ 10 แล้วเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งจิตใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตี้นี้จักวรรณนาจ๋ารอดเถิงเจ้ายอดบุญหนา สุรินทกุมาร ลัดดงดานป่าเซา กับหน่อเนาองอาจ อสุภราชบุญมี ลัดนาตีห้อมห้วยเหว หลิ่งจ้วยดอยจันทน์ ได้หลายวันจวบไขว่ ดังได้กล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า โพธิสัตตัสสะ มาตรัง กเวสันตัสสะ ดังนี้ ภิกขเว ดูรา ภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเจ้ากุมารหน่อเนา เตียวไต่เต้าดงนา เปื้อไปเซาะหาแม่ไท้ 15 วันไขว้เติงตัน ก็ไปจัวปบหันศาลา ในดงนาเถื่อนทอง โขงเขตต้องหิมปานต์ สุรินทะกุมารหนอดเนา ปาน้องเจ้าแก่นไทย เข้าไปใก้ศาลา หันต๋าปะสาบบุญใหญ่ นามกล่าวไว้จื้อว่าต๋าปัณรสี เจ้าบุญมีบ่จ๊ารีบบ่ายหน้าไปสู่ในแก้วกู้กุฎี ก็อัญจุลี ก้มเกล้าไหว้เซิ่งเจ้าราศี ไขกำดีตานต่อว่าข้าแด่ป้อราศี อยู่ดงรีป่าไม้ บ่เมื่อยไข้จามไอ สัตว์ดงไพรใหญ่น้อย บ่จ่องหอยเบียนโตหน ยุงไพรสนหลายแหล่ เขาบ่แผ่มาขวี ลูกไม้มีหลายหลาก ตังหัวจวากหัวมัน ยังปอฉันต่างเขาจะลือ เมื่อนั้นเจ้าราศี ต๋นวิเศษจบเสียงเปตตังสาม ก็ไขกำงามตานต่อ ออกปากร่อกำจ๋าว่าดูรา เจ้ากุมารเฮาอยู่ดงดานป่าไม้ บ่เมื่อยไข้หนาวใน สัตว์ดงไพรหยาบจ๊า บ่ไหวหน้ามาขวี หินยุงมียะใหญ่ บ่มาไกลกายา มูลผาลาลูกไม้มีบ่ไร้ปอฉัน ตังหัวมันหลายแหล่ มีจุแง่ดงรี เจ้าบุญมีหนอดเนา ตั๋วแห่งเจ้าจื้อนามใด อยู่ตี้ไก๋หรือไกล ลูกเต้าไท้ได้จา สันใดมาดันเถื่อน มีกู้เปื้อนติดต๋าม เป๋นใจ๊ลามมาสู่ในแก้วกู้ เฮาราขอไขจ๋าบอกกล่าวหื้อฮู้เก๊าขีญา เจ้าบุญนายอดซอย ก็ตอบถ้อยจ๋าไข หื้อเจ้าสินใส หื้อเจ้าสินใสบุญใหญ่ฮู้แจ้งไขว้ต๋ามมี อันราศีผู้เฒ่าฟังกำเจ้าไขขาน จิ่งจะหว่านตันตอบว่า ดูราเจ้าหน่อกุมาร กำโบราณขอดไว้ว่าสัตว์โลกใต้อนิจจัง บ่จีรังมั่นแก่น หากแจ้งแม่นต๋ามธรรม สุดแต่กรรมใผมันจักมาตันตอบสาย หื้อได้ฮ้ายและดี บางพ่องป้อแม่ก็มาหนีต๋ายจาก พ่องลูกพรากหนีหาย ลางเตื้อปี้ต๋ายละพราก ลางตี้น้องจากหายโหน พ่องตุ๊กข์จ๋นต่ำก้อย พ่องจื้นจ้อยเจยบาน ขอเจ้ากุมารกำพร้าอดอยู่ถ้ารอรา แม่นเจ้าแม่นบุญมาไปนา บ่ต่ำจ๊านำนา ปะมารดาแม่เจ้าจุ่งอยู่เฝ้าบำเพ็งธรรมในดงดำ ป่าไม้เตี้ยงจักได้เป๋นดี เล่งปารมีแผ่กว้างแด่เต๊อะหลานเหย ตังสุตวา ในกาละนั้นเล่าเจ้าหน่อเนาบุญนา ยินกำจ๋าบอกกล่าวหื้อฮู้ข่าวกองดี เจ้าบุญมียอดซอย ก็ตอบถ้อยไขกำหื้อเจ้าขุนธรรมบุญใหญ่ ฮู้แจ้งไขว้ต๋ามดี ว่าข้าขอหนีลับรากออกไปจากเป๋นหมาย ย้อนแม่หายพรากหน้า จักต่ำจ๊าหมองผ่านหรือสุขบาน ค่ำเจ้าจักโศกเศร้าได้จา หรือมรณาความหน้า ข้าบอกข้าขอกว่า ข้าขอกว่าไปว่าต๋นมารดาแม่ไทย ขอจุ่งได้อนุญาตปงปันขาดไปดี กั๋นเจ้าบุญมียอดซอย กล่าวเสียงถ้อยกำจ๋า ต๋าปะสาบุญใหญ่ จบเสี้ยงไขว้ทะลงญาณ จิ่งจะขานปงขาดอนุญาตต๋ามดี ว่าเฮายินดีจ้วยเจ้า จักหื้อหน่อเนากุมาร อันเป๋นหลานกำพร้า ไปจอมกว่าดงไพร เซาะหาแม่ไทย มารดากุมารินา จื้อบอกไว้ว่าเจ้านาฏไทย พรหมกุมารว่าอั้นก็มีหั้นแลนา โสโพธิสัตโต อันว่าสุรินทะหนุ่มเนา หน่อพระเจ้ายอดมุนี กับฤๅษีผู้เฒ่า ปงปันเจ้าพรหมกุมาร ก็นมัสก๋านขับไหว้ต๋นต้านไทยบุญมี ไขกำดีตันต่อว่าดูราป้อฤๅษี ข้ายินดีหลายแล ตันต้านแผ่ ต๋นต้านแผ่เมตต๋า หื้อเจ้าบุญหนาหน่อน้อย เป๋นกู้ฮอยพันภาย เป๋นสหายเปื้อนป้อง ไปสู่ต้องดงนา เปื้อเซาะหายังแม่อันหายแต่เมินนาน ในหิมพานต์ป่าใหญ่ ขอป้อไทยฤๅษี สวัสดีค่ำเจ๊า ตราบต่อเต้ามรณาแด่เต๊อะนา เมื่อนั้น ต๋าปะสาบุญใหญ่ จิ่งจ๋าไขบอกเล่า หื้อฮู้เก๊าขีญา ว่าแม่นเจ้าบุญนาหน่อเนา จักไต่เต้าเตียวไปในดงไพรป่าไม้ จุ่งยังไว้นอนจอด หื้อหิวหอดหมายหาย เถิงยามหงายผู้เจ้า ก้อยไต่เต้าเตียวผัน เฮาจักปันกล่าวจี๋ หื้อฮู้ตี้ตังไป เจ้าหน่อไทยกุมาร ก็ยอมือสานก้มเกล้าไหว้เซิ่งเจ้าบุญนา ลวดเศร้าซายังอยู่ในแก้วกู้กุฏินอนกับฤๅษีผู้เฒ่า ก๋างป่าเศร้าดงรีกับเจ้าบุญมีน้อยมาก อสุภราชกุมารก็มีหั้นแลนา ปุณณติวะเส กันวันลุนแจ้งรุ่ง สายฟ้าปุ้งแจ้งส่อง ไปต๋ามจ้องดงนา สกุณาร่ำร้อง เสียงมีก้องดงรี เจ้าบุญมีหน่อเนาและน้องเจ้าตังสอง ก็รีบปองบ่จ๊าไปกราบต่อหน้าฤๅษี ขอละหนีเตียวต้องไปสู่ห้องดงไพร เจ้าศีลใสวิเศษ จบเสียงเปตทะรงญาณ จิ่งจาขานบอกเล่า หื้อฮู้เก๊าขีญา ว่าจักใกล้กล้าแน่ มันลาดดงตันป่าไม้ อย่าป่วยไข้จ๋ำไอ สัพพะภัยอุบาทว์ อย่ามาปาดอินทรีย์ อย่าเคืองขี่โศกเศร้า จุ่งเตี้ยงเต๊าตี้ข้า กันตาปะสากล่าวแล้ว เจ้านอกแก้วบุญมีก็โคตรหนี ลาพรากเตียวออกจากศาลา ส่วนตาปะสาผู้เฒ่า ส่งเจ้าหน่อเนาสู่เจ๊นแดน แล้วก็มายกแขนสุดศอก ยี้แจ้งบอกหนตาง เจ้าบุญขวางน้อมไหว้ต๋นต้านไท้ละสี แล้วก็หนีพรากหน้าเข้าสู่ป่าดงตาล สามจอมจันทร์เจื้องเจ้ารีบไต่เต้าเตียวไปตางดงไพรยากแก่ หินและแฮ่ถมหน้า หนตางหาได้ยาก เป๋นป่าจากป่าหนาม ก้อยงมสวามไต่เต้าลัดป่าเศร้าตังวัน ลางเตื้อหันแลดสู่ เสือลายอยู่เป๋นจุม พ่องก็สุมเป๋นหมู่ หากมีอยู่ดงหนา เขาบ่หิงสากล้าหยาบ บ่กั๋นกาบราวี ย้อนปารมีห่มเกล้า สัตว์ฮ้ายเต้าเล็งหัน เขาปากั๋นหลีกเว้น ป้องวิ่งเต้นแล่นกว่า หนีเข้าป่าหายไป ก็มีหั้นแลนา ตะมะทังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้ง พระจิ่งแสงเตสนาว่า กุมาโร โปกขรณิยัง ทิสวาติ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเจ้ากุมารดอดเนา ปาบน้องเจ้าเตียวไป ลัดป่าไม้ดงหนา 7 วันมาจวบไขว้ จิ่งไปหันใส่โบกขรณี ดอกไม้มีหลายสิ่ง กันทะยิ่งเอาใจ๋ คือบัวคำใสใหญ่ถี่ บัวเงินกลี้เป๋นสาย จั่งก่อนยายสะผู้ยื่นก๋านอยู่ใหญ่ๆ นกในไพรน้อยใหญ่ มีพร้อมไขว้นานา เอากั๋นมาเป๋นหมู่ ล่าเล่นอยู่วังทาน จับบัวบานสอดไส้ พ่องบินไขว้สะสน พ่องบินบนฮ้องก้อง เสียงมีก้องโบกขรณี ปูป๋ามีกุ้งนิ่ว ล่าสอดเลี้ยวไปมา หน่อปุทธาหนุ่มเนา ลัดป่าเซาดงรี หันโบกขรณีกว้างใหญ่ ก็มีใจ๋ใคร่อาบ หื้อสราบก๋ายา จิ่งได้ละปาลงสู่ ลงเล่นอยู่เจยบาน สามกุมารกำพร้า ลงเล่นล่าวังทาน บ่ปอนานสัตว์ลำ ต๋าวันต่ำต่อโจร หน่อตัสสะปนยอดซอย ป่าเจ้าหน่อน้อยกุมาร จากวังทานกว้างใหญ่ ลวดย่างไว้เซานอน กลางดงดอนป่าไม้ ตี้จิ่มไกลโบกขรณี ก็มีหั้นแลนา ตัสสะอา ตัสสาวิภาตายะ รัตติยา กั๋นคืนนั้นแจ้งรุ่ง อาทิตย์ปุ้งเป๋นสาย สามองค์ใจ๋ปี้น้อง ก็สู่ห้องวังทาน เปื้อสำราญล้างหน้าอาบเล่นล่ากายา ตะตา ในกาละนั้นไส้ ยังมีลูกสาวต๊าวไท้นาคราชา ปานางกัญญาน้อยนาฏ จากกลุ่มใต้บาดาล มาสำราญลาดเล่น วิดวิ่งเต้นไปมา พ่องก็ปาเด็ดดอก เล่นเยาะหยอกหากั๋น เสียงเนืองนันสะเซ้า สนั่นดาวโบกธรณี หน่อมุนีหน่อบุญมีเจื้องเจ้าหัน หน่อเนานารี ยินใจ๋ดีนักแก่ นึกว่าแม่ของตน ส่วนนารีหน่อเนา อันเป๋นลูกเต้านาคราชา หันหน่อปุทธามาไกล ก็ตกใจ๋สะดุ้งสติฟุ้งเววา ลวดไกลกล้าลงสู่หนีลงหู ลืบถ้ำค้างฝั่งน้ำหนองใหญ่ บ่หลอไว้สักตนก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดสวยหันบาทหอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่ากุมาริกานาคราชา อาคันตะดังนี้ ดูราภิกขุสงฆ์ตนทะลงศีลใสบ่เศร้า ทุกค่ำเจ๊าภาวนา ส่วนอันว่านางนาคอันลุกจากบาดาล พงสำราญลาดเล่น วิดวิ่งเต้นยินดี หันหน่อมุนีเข้าใก้ก็เลี้ยวไว ลงสู่ลอดลงหูหายหนี เจ้าบุญมีหน่อเนา นึกเป๋นแม่เจ้ามารดา สันใดจะบ่ฮู้หลีหนีเข้าสู่ถ้ำกว้าง อยู่จิ่มขวางวังไพร เจ้ากุมารยอดสวย ริร่ำถอยนานา ว่าแม่มารดาเหย เป๋นเจ้า สันใดนั้นเล่า นี่หายหรือยักษ์ไพรผายกล้า ป๋อมเปตนามาจู จักเอากูเลี้ยงใส่ หรือนาคต่ำใต้บาดาล จากสถานเขตต้องมาแอ่วห้องหน่อเมืองคน แถลงตนแป๋งหน้าเหมือนแม่ข้าจุประก๋าน เต้าผู้บานตี้ไว จิ่งจะไขบอกเล่า หื้อสองหนุ่มเนาบุญขวาง ว่าเฮามาจาตินี้ กรรมมาจี้ปัดพราก หื้อเฮาจากแม่ตน เกิดเป๋นคนลุ่มใต้ ยามบาปไล่ตวยตาน เตี้ยงตุ๊กข์ผันหลายแหล่ บ่เว้นแว่คืนวัน ยามบุญตันจ่องหอย ย่อมจื้นจ้อยหน่อเจยบาน สุขสำราญค่ำเจ๊า บ่ตุ๊กข์โศกเศร้าเคืองกา แล้วไขขี้ยา ต้านต่อกับเจ้าน้อยหน่อตังสอง ว่าแม่นใคร่ปองกับข้า วันไปนาเตี้ยงสวัสดี จุ่งอยู่นี่ก้อยถ้า ส่วนตั๋วข้าจักไปสู่ลุ่มใต้บาดาล จุ่งสำราญยังถ้า บ่หันเข้ามาหา บ่หันข้ามาหา อย่าไกลกล้าหลีกลี้ ไปอยู่ตี้ตางใด ส่วนเจ้าหน่อไท้สองกุมาร ก็จ๋าหวานต่อถอยว่า แม่นปี้ยอดซอยจักไปเมืองลุ่มใต้บาดาล เป๋นสถานตี้อยู่แห่งมวลหมู่มกา สัพพะพยาอย่าเบียด อย่าเบียดสัพพะเกียรอุบาท อย่ามาปาดเมื่อเบียดขวี จุ่งสุขีเตี้ยงเต๊า อย่าปันแก่เฒ่าจรา กันปี้บ่รอดนี้ สองข้านี้ ตึงบ่หนีจักถ้าปี้ แน่มันก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ เจ้าหน่อไท้สุรินทกุมาร ก็อธิษฐานไหว้สาเถิงอินตา เตพเต๊าพับลอดดาว มหาพรหมพญายมยศใหญ่ นาคต่ำใต้ธรณี เตวดามีจุหมู่ จุ่งพร่ำฮู้เล็งหัน และยักษ์กุมภัณฑ์จุตี้พร้อม เต๊าตังสี่โลกปาลา สัพเพสัตตาน้อยใหญ่ พับเสียงไขว้โลกา จุ่งโมทนาพร้อมหู อันข้าอู้จ๋าไข แม่นบุญในจาติแล้ว บ่คลาดแคล้วไปไหน อันข้าได้กระตำ บ่ตุ๊กข์ขำของค้าง บ่ห่างร้างหนีหาย ขอได้ผ่ายโผดข้า หื้อเถิงเมือง หื้อเถิงเมืองไปนานาคา ขอได้มาจ้วยกำ หื้อล่วงล้ำตางผ่าน จ้วยสมปานแก่กล้า หื้อตั๋วข้าไปดีแด่เต๊อะนา กันหน่อพระเจ้ากล่าวแล้ว ก็ลาน้องแก้วตังสอง แล้วรีบป่องไปสู่ปากถ้ำอยู่วังธาร อธิษฐานใจ๋มั่นแล้ว ก้มหัวดันลงสู่ มุดเข้าหูถ้ำหายไป ก็มีวันนั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าสุรินทะหน่อเนากุมาร บุญสมปานมากล้ำมากล้ำ กันรอดเถิงถ้ำลงมา เถิงเมืองนาคต่ำใต้ ก็ไปจวบไขว้ดอยผา ไม้เฟยนา เป๋นถ้อยหินผาย้อยดูงาม ต้นไม้จามยศหว่าง มีต่างๆ หลายสี เขียวขาวมีหลายส่ำ เหลืองแดงจ๋ำสูนกั๋น ดอกหลายพันน้อยใหญ่ มีพร้อมไขว้พนา คือดอกสะบันงากาแกด ดอกสีแสดบานเรือง จ๋ำปาเหลืองสารภี หงอนไก่มีงามเต้า มะลิลา หอมยิ่งมีจุสิ่งในดง หน่อพุทธองค์กึ๊ดได้ อันป้อไท้ละสี สอนกำสอนมีแต่ก่อน เจนปู่หม่อนปิตา ว่าจุมบุปผาดอกซอม กลิ่นมันย่อมเอาใจ๋ กันว่าใผเล็งหันใจ๋ย่อมมันจื้นแจ้ง กันดอกแห่งเหี่ยวม้าน หล่นจากกั๋นลงดิน ใผบ่ยินจื้นสู้ จ๋าเผียบหมู่คนเฮา ดูบ่เบาเมื่อหนุ่ม เนื้อหนังจุ่มบานใส หากคนใดผ่อคอย ย่อมจื้นจ้อยเจยบาน ยามลมปานแดดต้อง คือเข้าสู่ห้องไวจะลา หน้าต๋ามาเหี่ยวม้าน เนื้อหนังก๋านดำแดง ไผบ่แฝงใคร่ใด คนโลกใต้ญิงจายก็มีแลนา ยามเมื่อต๋ายละพราก ดับจิตจากก๋ายา ย่อมจักปาบาปและบุญติดตั๋วหนุนไปนา ละคาบกว่าลงดิน หื้อนอนกิ๋นเปื่อยเน่า ไฟจี่เอามวยม้าง บ่เหลือข้างอันใด คนน้อยใหญ่ลุ่มฟ้า ไผบ่นาเข้าใก้ ต่างเว้นไว้ไก๋นี้ กลัวเป๋นผีหลอกหลอน กั๋วกวนกึ๊ดสอนว่าใจ๋ไว ว่าของใดๆ เกิดได้ ย่อมดับม้วยไป ม้วยม้าง บ่เหลือข้างอันหมาย ของตังหลายโลกใต้ พระกล่าวไว้ อนิจจัง บ่จีรังเตี้ยง มันก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังกำพร้าสุรินทกุมาร ต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเตสนากำพร้าสุรินทกุมาร ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ก็ผ่านกั๋นไป จบกั๋นไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 10 เรื่องราวเนื้อหาสาระในต๋อนนี้ หลังจากตี้สุรินทกุมารเดินต้าเดินตาง ออกจากบ้านจากจองไปพร้อมกับน้อง จากนั้นก็เดินตางไปปบปะกับฤๅษี หรือว่าอาสรมป้อฤๅษี คือทุกุละฤๅษี ทุกุละฤๅษีก็มอบลูกเก็บ ลูกบุญธรรมตี้เกิดจากแม่งัวอุสุภราชหื้อ ก็คืออุสุภราชกุมารไปเป๋นกู้แหม จากนั้นก็ปากั๋นลาป้อฤๅษีเตียวต้าเตียวตางต่อไป ไปปะอาสรมป้อฤๅษีแหมต๋นนึ่ง จื้อว่าปัณณรสี ปัณณรสีก็อู้เอยกั๋นกับสุรินทกุมารเสร็จเรียบร้อยแล้ว ก็ปั๋นลูกบุญธรรมแหมคน ก็คือพรหมกุมารตี้เกิดจากแม่ยักษ์ จากนั้นตึงสามก็ปากั๋นดั้นด้นไป ใผจะขอ ใผจะห้ามจะใดก็ตึงฟัง เพราะมันเป๋นวิบากกรรมตี้ติดต๋ามมา ในต๋อนนี้ปู๊นไปเถิงต้าน้ำ ต้าใหญ่ดอนทราย ลูกสาวพญานาคก่ำลังมาเล่นน้ำ ปบปะกั๋น แต่ยังบ่ตันได้อู้ได้เอยกั๋นเตื้อ พอลูกพญานาคหันใส่ก็ตกขะป้าตกใจ๋ ปากั๋นมุดน้ำดำน้ำลงไป ในต๋อนนี้สุรินทกุมารก็ก่ำลังจะลงไปสู่ยังเมืองพญานาค เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป วันนี้ขอโป่งวางยังกำพร้าสุรินทกุมารไว้แต่เพียงเต้าอี้เน่อ ต๊ายรายก๋านก่อนตี้จะได้อู้เอยกั๋นนั้น ก็มีข่าวฝากประชาสัมพันธ์ หื้อกับญาติโยมตังหลายเน่อ ตางสำนักงานมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ฮ่วมกับคณะสงฆ์อำเภอ เทศบาลนครเจียงใหม่ กลุ่มพลังองค์กรจาวพุทธจะได้จัดงานบุพเปตพลี งานตานก๋วยสลาก เปื้ออุทิศหื้อบูรพมหากษัตริยาธิราช เจ้าผู้ครองนครเจียงใหม่ ณ ตี้ลานอนุสาวรีย์สามกษัตริย์ ในวันตี้ 25 ตุลาคมนี้ ก็ขอเจิญญาติโยมตังหลายเน่อ ได้ไปฮ่วมตานสลากพัด ต๋ามตี้ได้ปฏิบัติมาก็ได้หลายปี๋เข้ามานี้ละ เจิญแป๋งต้นแป๋งหยังไปฮ่วมกั๋นเน่อ ตี้ลานอนุสาวรีย์สามกษัตริย์ ในวันตี้ 25 ตุลาคมนี้ โดยทั่วกั๋น อันเป๋นวันพระเจ้าเปิดโลก นะ ออกพรรษาละ 1 วันแฮมค่ำพอดี ตี้ 24 ออกพรรษา วันตี้ 25 ก็ไปกิ๋นตานสลากตวยกั๋นเน่อ ขอประชาสัมพันธ์เจิญจวนทุกท่านตวย วันตี้ 27 ตุลา ก็เจิญญาติโยมตังหลาย ร่วมโมทนาบุญตอดกฐินสามัคคี ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่เน่อ ซึ่งตางมหาวิทยาลัยเจียงใหม่ ก็จะได้นำปาองค์กฐินไปตอดถวาย ขอน้อมเอิ้นเจิญจวนญาติโยมไปฮ่วมกั๋นเน่อ ลวดไปเยี่ยมไปเยือนสถานีวิทยุวัดฝายหินเฮาตวย ในก๋านนี้ตางต้านเจ้าหลวงป้อพระครูปริยัติยานุศาสตร์ ก็ฝากข่าวประชาสัมพันธ์มาหื้อกับญาติโยมตังหลาย ได้ไปฮ่วมกิ๋นฮ่วมตานงานบุญกฐินตวยกั๋น ในวันตี้ 27 ตุลาคม เวลาบ่ายโมงเน่อ ตี้วัดฝายหิน ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ วัดตุ๊ลุงในวัง ก็เอิ้นเจิญจวนญาติโยมศรัทธาเน่อ ฮ่วมงานกฐินเหมือนกั๋น ในวันอาทิตย์ตี้ 4 พฤศจิกายน ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมคณะศิษย์ จะได้นำกฐินมาตอดถวายตี้วัด เพื่อสมทบทุนสร้างกุฏิสงฆ์ หอโฮงของวัด ขอน้อมเจิญจวนญาติโยมร่วมโมทนาบริจาคกฐินสมทบ ก๋องละ 299 บาท เจิญท่านญาติโยมเน่อ ร่วมโมทนาบุญตวยกั๋น ก๋านนี้ก็ขอขอบคุณญาติโยมตี้ร่วมมา ก็มีโยมแม่ปราณี รอดเรือน ร่วมทำบุญตอดกฐินสามัคคีในโอกาสวันเกิดของเปิ้นเมื่อตะวา หนึ่งก๋อง 300 บาท แม่บัวเร็ว รุ่งมงคลกิจ อันนี้ร่วมบริจาคมาตวย แล้วก็นอกจากนั้นก็ขอขอบคุณกับนางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา สันพเนตร สันทราย ก็ร่วมโมทนาบุญกฐินหนึ่งก๋อง โยมมันธนา โยมมันธนา อำพันธ์ แม่แตง อันนี้ก็เปิ้นฟังจากตางสถานีดอยสุเตพ ก็ร่วมโมทนาบุญหนึ่งก๋อง แม่คำเหมย วงศ์สถาน ร่วมโมทนาบุญมาหนึ่งก๋อง คุณโยมสังวาลย์ จาคำ ก็ร่วมโมทนาบุญมาหนึ่งก๋อง ขอบคุณอนุโมทนาบุญเน่อ ก๋องละ 299 บาท ตุ๊ลุงก็จะมอบวัตถุมงคลครูบาเจ้าบุญจุ่ม ไปเป๋นไหว้สักการะปู๋จา ท่านใดจะร่วมโมทนาบุญก็เจื้อเจิญเจริญปอนเน่อ หรือจะไห้จะฮอมต๋ามจิตเจตนาศรัทธา ตุ๊ลุงฮับบริจาคไปจ๋นเถิงวันงานปู้นเน่อ เถิงวันตี้ 4 พฤศจิกายน ตอดแล้วก็เป๋นจบรายก๋านไป กฐินเป๋นมหากฐินก็คือปี๋ไหนมันมีเตื้อเดียว มีครั้งเดียว วัดไหนฮับได้ครั้งเดียว จะฮับสองเตื้อก็บ่ได้ อย่างวัดวังสิงห์คำนี่ฮับวันตี้ 4 พฤศจิกาจบแล้ว วันตี้ 5 ใผจะเอามาตานแหม 100 ล้านก็ฮับบ่ได้ ยกเว้นว่าตานอย่างอื่น ตานผ้าป่ากับตานต้นเงินก็ได้ แต่ถ้าเป๋นกฐินฮับบ่ได้ จะต้องตอดวันเดียวกั๋น พร้อมเดียวกั๋น แล้วก็ฮับได้เตื้อเดียวก็คือจบ เพราะฉะนั้นเป๋นมหาตานกฐิน เจิญญาติโยมตังหลายเน่อ มาฮ่วมตวยกั๋น ต๊ายรายก๋านเหลือเวลาแถม 4 นาที จักเปิดหน้าไมค์หื้อได้อู้ได้เอ่ยกั๋น โทรเข้ามาได้ 081 783 6540 จะไปโทรมาจ๋นวินาทีสุดท้าย ก่ำลังจะลาละตะแลตะแล ลุงก็บ่ฮับแล้วเน่อ จะไปโขดเน่อ บ่หื้อ เปิ้นบ่โทรก็เดือด เปิ้นโทรไปก็บ่ฮับอี้นะ เพราะมันจะหมดเวลา ณ ต๋อนนี้ เวลานี้ กริ๊งเข้ามาได้ ใผจะอู้จะเอ่ยจะจ๋าตวยเข้ามา เจริญปอน ก๋ำขว้าง มันบ่ดีก็ขว้าง บ่ต้องเอาละไว้แจ้น้ำ เออ บ่ดีก็ก๋ำจดติดฝาปู้น เออ เออ ดีละ โมทนาสาธุเน่อ สาธุ สาธุเน่อ โทรศัพท์บ่ดีก็ก๋ำจด บ่ต้องเอามาไว้หนักแอว เออ ของตุ๊ลุงเนี่ย ไมค์บ่ได้นังฮัลโหลโหล ถ้ามันวิ่งวิ่งว่าก๋ำจด จดนี่บ่ใจ้จด อย่างบ่ใจ้จดแล้วนะ ก๋ำขว้าง มันบ่ดี ขี้คร้านนั่นละไว้ อ้าว เจริญปอน ฟังอยู่ก็ว่าฟังไป เออ ขอบคุณหลายๆ เน่อ สาธุ สาธุ อ้าว เจริญปอน ว่า เออ ก้อยก่อนเน่อ บ่ได้ดูตารางเน่อ ไม่รู้ว่าว่างหรือเปล่า ลองดูตารางวันพูกวันตี้เต้าใดอะ ตี้ เออ ลองผ่อก่อน บ่ต้องเยียะหยังมาเน่อ มาบ่ได้ บ่ได้ เปาะ บ่ต้องเอาหยังมา บ่ต้องทำหยังมาเน่อ เอามาก็มาเดี๋ยว บ่ต้องเตรียม บ่เตรียมแล้วบ่ต้องทำ เดี๋ยวมาทำเอง ตานแล้วก็เมือเลย บ่ต้องมานั่งเฝ้าอะ มันบ่ลำ เมื่อกี้เข้าบ่ลำ เออ เอามา ตานแล้วก็เมือ นั่นน่ะ มา มันเตื้อมันก็ ไอ้หยังก็ ไอ้หยังก็ มันเถิงเวลามันแต๊เตื้อ เออ เดี๋ยวก็อู้กั๋นหลังไมค์เน่อ เออ เจริญปอนเน่อ สาธุ เออ ขอขอบคุณกับโยมแม่จันดี วิสุทธินันท์ วันพูกจะล่องมา ทำของโปรดนี่หรอ บ่ใจ้ของโปรดนะ ของโปรด แม่เปิ้นจั่งมาเลี้ยงเพล เอาอาหารเพลย่องมา อู้แต๊พ่องเลี้ยงพ่อง ต๋ามเจตนา นำอาหารมาถวาย มาเจ๊า เออ มาเพลตวย ได้ดูตารางรายก๋าน แต่เดิมแม่เน่อ วันพูกมีหยังพ่องบ่ฮู้ เดี๋ยวก็จะโทรปิ๊กไป อ้าว สายต่อไป เหลือเวลาอีก 1 นาทีสุดท้าย ใครจะอู้ตวยตุ๊ลุง เออ เมื่อเจ๊ามีสามสี่สาย สี่ห้าสาย 10 สายยังบ่เถิงเนาะ มีแม่สองหลับกา ก็ว่าจะได้จ๊า ก็ว่ามีเวลาโกรธกา ก็บ่ฮู้เนาะ ถ้าเป๋น 96 นี่เปิ้นม่วนนะ โละ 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 ของเฮานี่มีสามสี่คลื่น สี่สถานี ปู๊น เมื่อคืนปู๊นก็ม่วน ปี้น้องตางเจียงฮายโทรหา นะ ขนาดเปิ้นฟังเทปนะ เปิ้นโทรโละโละ อันนี้รายการสดๆ เว้ากั๋นซื่อๆ สดๆ ดักปิ้ง จะ 7 โมงแล้วเนาะ เหลือเวลาแถม 1-2 นาที จะ 7 โมงละ ดักปิ้ง มีแล้วเนาะ มีก็ไปเนาะ ลา อู้แต๊พ่องเล่นพ่อง ยามเจ๊าอู้กั๋นหนัวใค่หัวกั๋นม่วน ตื่นเจ๊ามาจะไปหน้าบึ้ง ตุ๊ลุงหยอกเย้าเล่นพ่อง เปื้อหื้อใค่หัว เออ บ่โทรมาก็บ่เป๋นหยังอะ ไม่มีปัญหาสำหรับตุ๊ลุงในวัง ไม่โทรมาเราก็จะไปละ หมดเวลาพอดี ก็เดี๋ยวค่อยฟังรายการธรรมะเพื่อประชาชนของตุ๊เจ้าผาลาดเนาะ โอ้ ตุ๊เจ้าผาลาดได้ฟังเพลงตวยอู้ก็ม่วน ม่วนแหละตุ๊ลุงก่อนนะ แล้วก็ปู๊นฟังป้อเลี้ยง ป้อเลี้ยงเขาแตน สันทรายหลวง ต้านพระครูสังฆบริหารธรรมนูญ ตุ๊ปี้เอ เป๋นลำดับไปเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ ขอหื้อวันนี้เป๋นวันแห่งความสุขทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฆ่ามันให้ตายไปเลยดีกว่า ให้มันฆ่าเรา กิเลสมัวเมา เผามันให้สิ้น อย่าเสียดาย อยู่ไป โดยเฉพาะกฎหมายการขับเคลื่อนการปฏิรูปประเทศ และ